যে কুনু সুরতে যুদি কুনু মানুষ মসজিদো ঢুকি যায় এতেকাফো, অউ ইনো আস্তা গাঁওর পক্ষ থাকি অইযিবো। মানে গাঁওর সব মানুষ পাপ থাকি মুক্ত অইযিবো। সুবহানাল্লাহ। যে সাল্লাখান কয়, যুদি আমি আমার এতেকাফো ঢুকছি আর গাঁওর কেউ নাই, বুলে, কুনু অসুবিধা নাই, আপনে ঢুকি গেছইন, আলহামদুলিল্লাহ, অইগেছে। ইমাম সাবে যুদি কইন, আমি নিয়ত করলাম খালি আমার ইমামতির, আল্লাহু আকবার, এর বাদে মুসল্লি আরো কয়েকজন আইয়া শরিক অইগেলা, যতজন শরিক অইবা সকলর নমাজ অইবো। কউক্কা সুবহানাল্লাহ। যুদি কইন আমি যতজন আইছইন সকলর ইমাম, কিন্তু পরে যে আইবা রহিম আলী, করিম আলী, তারার ইমাম নায়, আল্লাহু আকবার, বাদে রহিম আলী, করিম আলী আইয়া শরিক অইগেছইন, তারারও নমাজ অইবো। অসুবিধা নাই। একজনে যুদি এতেকাফো ঢুকইন যে খালি আমার এতেকাফ কররাম আমি, গাঁওর না, যে সাল্লাখান ঢুকি গেলে আস্তা গাঁওর সব দায়িত্ব মুক্ত অইযিবা। কউক্কা সুবহানাল্লাহ। পাপ থাকি মুক্ত অইযিবা। যে সাল্লাখান ঢুকাই দিবা, ঢুকাইলে অইগেছে।